আসসালামু আলাইকুম, কেমন আছেন? আশা করি সবাই ভালো আছেন। এখন দেখেন আমাদের গাত মারা অইতাছে, আর বাগানো ওষুধ দেওয়ার। সালমান, তুমরা মেশিন কান্দো লও, তুমরা একটু ইয়া কইরা দেখাই দেই, ওষুধ জানি দেও তুমরা। এই দেখেন গাত মারা অর। এগুলা গাত মারা অইছে, এখন এগুলা গাতের মাঝে আপনার গোবর, সার, এরপরে ভিটামিন, ভিটামিন বলতে কমলা আঁশ, এগুলা মিক্সচার কইরা দিয়া, তারপরে মাটি মিলাইয়া, তারপরে মনে করেন নাগামরিচর চারা লাগানি অইবো। তো প্রতিটা লাইনে লাইনে গলিয়ে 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 আপনার অইতাছে গাত মারা। দোয়া করবেন যাতে আল্লায় আমরার কষ্টের ফল দেয়, আর আমরার যেহেতু আল্লায় সফল করে। কৃষিকাম তো বুঝেনই, কৃষিকামে অনেক কষ্ট, কিন্তু কৃষিকামের দাম কম। বুঝছেন নি? আর আল্লায় দিলে গাছো ফুল আইছে, এগুলা মারা অইতাছে, সাইড বাইট মারা অইবো, গাত মারা অইবো। সালমান, গাত মারো নি মামা? তুমার আর তুলতাম না, তুমার ভিডিও তুলতাম না। ইয়া কই? রনির তুলতাম নি? রনি, গাত তো মারতাছো নি ভাই? চলের নি? আচ্ছা, এখন গাত মাইরা তুমার ইয়া দেওয়া অইবো না নি? গোবর দিবা, সার দিবা, ভিটামিন দিবা না কিতা? দিয়া তারপরে মিলানি অইবো। আচ্ছা, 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 ঠিক আছে। চারা লাগাইবায়। চারা তো মনে হয় ইটা আর সপ্তাহখানিক লাগবো না কিতা লাগাইতে? সপ্তাহ 10 দিন লাগি যিবো। ও, তুমরা ওষুধ দেওয়াত যাইরায় না নি? তুমরার ভিডিওটা তুলিলাই, তুমরার চেহারা তুলতাম না। চেহারা তুললেও সমস্যা নাই, কারণ পরিশ্রম কইরা খাই, ঠিক আছে না নি? আমার চেহারা দেখের না নি মাইনষে? তে আর এনে তো চুরি কইরা খাইরাম না। যদি রাজুদা যদি পরোটা বেচে ভাইরাল অইতে পারে, আর আমরা এগুলা দেখাইয়া, আমরা তো এগুলা কাজের জিনিস দেখাইরাম, মানুষ কাজ শিখতো আর প্রকৃতির জিনিসগুলা দেখতো, না কিতা? এই ওষুধ দেওয়া অইতাছে বাগানের মাঝে, তা পোকের ওষুধ, কারণ নাইলে ফুলগুলা নষ্ট করি লইবো, এই কারণে পোকের ওষুধ দেওয়া অর বাগানো। ওষুধ দেওয়া চাইরো বায় দেওয়া চলতাছে। আজকে মনে হয় ওষুধ দেওয়া শেষ অই যিবো না নি? আপনারা সবাই দোয়া করবেন আমাদের জন্য, আমাদের বাগানের জন্য। আর ভালো থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ। দেও মা।